অনেক মাস্টার স্টাফরাও আছে, তাদের সামনে এরকম ঘটনা হয়েছে? তার সামনে এরকম ঘটনা হয়েছে, আমরা বাউন্ডারিতে বাইরে রয়েছে। আর আপনার জিনিসপত্র? সাহস করে আয়, আমরা কাম বন্ধ করতাম, নাহলে মারবো, এমন এমন কইতাছে আর কি, তাহলে আমরা বাইরে আই উঠছি। আপনারা 11 জনের সামনে এরকম? হ্যাঁ। আর আমরা ওই কিছু কইতাম না। আচ্ছা। কইতাছে আমরা বেশি কথা কইতাম না আমরা। আচ্ছা, কে বা কারা চিনতে পারছেন? তাদের নাম জানি না। প্রণয় দেববর্মা একজন, আর একজন বিকাশ দেববর্মা। প্রণয় এবং সীতেশ। হ্যাঁ, সীতেশ। কিভাবে জানেন আপনারা তাদেরকে প্রণয় এবং সীতেশ বলে? কে বলছেন? আমরা তো এদিকে আরো অনেক কাজ করছি, আরো দেখছি, আরো অনেক সময় এদিকে আইতে যাইতে আপ ডাউন করে, কিন্তু ওই সেদিনটা হঠাৎ করে এম করে কইছে আমরা। হঠাৎ করে, হঠাৎ করে এসে কইছে কাজ বন্ধ করো, কাজ বাইরে। Haino hai samung tangnai labour rok sikiri sokoro khwlaijagwi samung yakarwi ma thangkha. Patimung Uttor Maharanipur Balaram Kubra High School o. Patimungni kok wngkha salsani swkang Balaram Kubra High School kwcham nokno salsa salnwini bagwi ekalaibo o admission wngjak cherairokno pori rinani bagwi repairing khwlaimani. Haphang 11 jona labours rokno phiya samung tanglai tongmani jorao atumsa khoroknwi borok phaiwi o samung tangnairokno samung yakarwi thangdi, haiyakhai jwngjal wngwi mannai hwnwi sama bai samung tangnairok samung yakarwi thangmani tini bai saldok wng thangkha. Samung chengrinani bagwi tabuk khoroksa bo khorang tisanai kwrwi. Tabuk o Maharanipur mwnakni phaising thangjak. Yagulo samung tangnai 11 jona labours koktwma thumnairokno ringwi sabo bo borok o samungno mwthakkha, yakhaiba hamkraini lamao sabo kebengkha. Khwnai naibidi o hani lukurok. কেন ফোন করছেন আপনারা আমরা? আমরা তো কাম করতেছি, আমরা অবজেকশন দিছে এরকম লোকে। কামের মধ্যে আইয়া অবজেকশন করছে? এটা কবের ঘটনা? এটা শনিবার। এই গত শনিবার? হ্যাঁ। কোথায় কাজ হচ্ছিল? কিরকম কাজ? বলরাম স্কুল। বলরাম স্কুল? স্কুলে। কতদিন ধরে কাজ করতো আপনারা সেখানে? আমরা তো অনেক দিন এসে কাম করতেছি। মানে কিরকম কাজ ওগুলি? কাজ মেইনটেনেন্স। মেইনটেনেন্স কাজ না? পুরান ঘরটা মেইনটেনেন্স করে আপনারা? ভাঙ্গা ভাঙ্গা নতুন করতেছে। কতজন ছিল আপনারা সেদিনে? আমরা 11 জন। 11 জন? 11-12 জন আছে। 11-12 জন। সবাই কি রাজমিস্ত্রি না রং মিস্ত্রিও আছে? রং মিস্ত্রি আছে, কাঠ মিস্ত্রি আছে, এই রাজমিস্ত্রি আছে। কিরকম, মানে, প্রথম কিতা কইয়া আইছে, কে আইছে, কারা আইছে? প্রথম দুইজন লোক আইছে, আয়া সাহস করে আয়া আমরা কইতাছে কাম বন্ধ করতাম, নাহলে মারবো, এমন এমন কইতাছে আর কি, তাহলে আমরা বাইরে আই উঠছি। আপনারা 11 জনের সামনে এরকম? হ্যাঁ। আর আমরা ওই তো কিছু কইতাম না। আচ্ছা, আচ্ছা। কইতাছে আমরা বেশি কথা কইতাম না, আমরা তাড়াতাড়ি বাইরে যাম, এমন এমন কইতাছে। যদি তাড়াতাড়ি বাইরে না হলে কি করলে তারা? আমরা মারবো কইছে। মারবো কইছে না? হ্যাঁ, পরে বেজাল করবো। বেজাল করবো। আচ্ছা, কে বা কারা চিনতে পারছেন নি? একজন, আরেকজন বিকাশ দেববর্মা। প্রণয় এবং সীতেশ। হ্যাঁ, সীতেশ। কিভাবে জানেন আপনারা তাদেরকে প্রণয় এবং সীতেশ বলে? কে বলছেন? আমরা তো এদিকে আরো অনেক কাজ করছি, আরো দেখছি, আরো অনেক সময় এদিকে আইতে যাইতে আপ ডাউন করে, কিন্তু ওই সেদিনটা হঠাৎ করে এম করে কইছে আমরা। হঠাৎ করে, হঠাৎ করে এসে কইছে কাজ বন্ধ করো, কাজ বাইরে। স্যার সামনে, স্যার ম্যামের সামনে আমরা বাইরে রয়েছে। আচ্ছা, আমরা যতটুক আমাদের কাছে জানা, ওইখানে তো অফিসও আছে, অনেক মাস্টার স্টাফরাও আছে, তাদের সামনে এরকম ঘটনা হয়েছে? তার সামনে এরকম ঘটনা হয়েছে, আমরা বাউন্ডারিতে বাইরে রয়েছে। আর আপনার জিনিসপত্র কই থুই আছে, যেটা আমরা এখন আইতে দেখে আছি, ওইটা আর রয়েছে। আছে, আনছে, আর বাইরে আর বাকি দুদিন পরে হয়েছে। তা আনতাম যাইবো না? যাইবো, সমাধান হইলে যাইবো। সমাধান হইলে। এমনি কোনো বিষয় কইছে না, না শুধু জাস্ট কাজ বন্ধ করো, তাইলে বেজাল হইব? হ্যাঁ। এভাবে ধমকি দিছে। আপনার নাম? অঙ্কুর রায়। বাড়ি? উত্তর কৃষ্ণপুর। উত্তর কৃষ্ণপুর না? এখান থেকে বলরাম কুবরা high secondary school কতদূর দূরত্ব? 5 কিলোমিটার, 3-4 কিলোমিটার হবে। 11 জন বাকি কই কই গেছে আজকে আপনারা? অন্যজন কাম, অন্য কোনো কামে গেছে আর কি। কি নাম জানি? সন্তোষ কি? সন্তোষ রায়।